ఓకే. సో, మీ దగ్గర ఒక మెకానికల్ కీబోర్డ్ లేదు, లేదా ఒక లో బడ్జెట్ ఉంది మీ దగ్గర, లేదా ఒక మెంబ్రేన్ కీబోర్డ్ ఉంది అంటే, దాన్ని మోస్ట్ మెకానికల్ కీబోర్డ్ లైక్‌గా ఫీల్ అవ్వడానికి ఎలాంటి మోడిఫికేషన్స్ చేయాలి అనేది ఈ వీడియోలో చూద్దాం. ఐ అండర్‌స్టాండ్ లాస్ట్ టైమ్ నేను వీడియో చేసినప్పుడు మెకానికల్ కీబోర్డ్ సబ్జెక్టే ఎక్స్‌పెన్సివ్‌గా ఉండొచ్చు. నో ప్రాబ్లమ్. ఒకవేళ మీ దగ్గర 200 లేదా 1000 రూపీస్ మెంబ్రేన్ కీబోర్డ్ ఉన్నా కూడా, దాన్ని మోస్ట్ మెకానికల్ ఫీల్ వచ్చేలాగా ఎలా కన్వర్ట్ చేయాలో అనేది చూసుకుందాం. ఈరోజు నేను వర్క్ చేసేదొచ్చేసి ఇది నా లాజిటెక్ మెంబ్రేన్ కీబోర్డ్ అనమాట. ఇది లాజిటెక్ G213 ప్రాడిజీ. సో, దుమ్ముగా ఉంటది ఈ వీడియో అంతా చూపించేటప్పుడు. ఎందుకంటే అది యూజ్ చేసి ఆల్మోస్ట్ 7-8 మంత్స్ అవుతుంది. అండ్ అది క్లీన్ చేయడం కూడా చాలా కష్టం. సో, దాని మీద నేను ఆ మోడిఫికేషన్స్ చేసి అయితే మీకు చూపిస్తాను. అండ్ వీడియోలోకి వెళ్ళే ముందు ఒక చిన్న డిస్క్లైమర్. మన ఛానల్ స్టాటిస్టిక్స్ ప్రకారం అయితే మనకి కొన్ని వీడియోస్కి 75% వరకు చూస్తున్న వ్యూవర్స్ నాట్ సబ్స్క్రైబ్డ్ అయితే ఉన్నారు ఛానల్కి. సో, ఒకవేళ మీరు కాంటెంట్ చూసి బాగా చేస్తున్నారు, బాగా కష్టపడుతున్నారు, యూనిక్ కాంటెంట్ తీసుకొస్తున్నారు తెలుగులో అనిపిస్తే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకుంటే మీరు చేసే ప్రతి సబ్స్క్రైబ్ మనకి 1,00,000 సబ్స్క్రైబర్స్ గోల్ దగ్గర అవ్వడానికి కొంచెం ఫాస్ట్గా అవ్వడానికి అయితే హెల్ప్ అవుతుందన్నమాట. అది డిస్క్లైమర్. అయితే మా ఫోన్ నోటిఫికేషన్ కూడా మనల్ని అయితే డిస్టర్బ్ అయితే చేసింది. ఇవన్నీ సైలెంట్లో పెట్టడం మర్చిపోయా. సో, ఇప్పుడు వీడియోలోకి అయితే వెళ్దాం. మినిమల్ కాస్ట్ తోటి నేను కొన్ని అవసరం అవుతాయి ఈ లూబ్ లాంటివి, బట్ మినిమల్ కాస్ట్ తోటి ఎలా చేయాలనేది అయితే ఇప్పుడు చూపిస్తాను. ప్రాసెస్ అయితే చూసేద్దాం రండి. ఓకే. సో, ఇదైతే మనకి కీబోర్డ్ అనమాట. లాజిటెక్ బ్రాండ్ నుంచి జస్ట్ నార్మల్ ఫుల్ సైజ్డ్ మెంబ్రేన్ కీబోర్డ్ అనమాట. ఇది మీరు ఏదైనా యూజ్ చేసుకోవచ్చు. జస్ట్ కీస్ నారోగా ఉండకుండా నార్మల్ డెప్త్ ఉంటే ఏదైనా యూజ్ చేసుకోవచ్చు. సో, జస్ట్ నార్మల్ మెంబ్రేన్ కీబోర్డ్ ఫీల్ అయితే ఉంటుంది. సో, ఇక్కడ లాజిటెక్ బ్రాండింగ్ చూసుకోవచ్చు. మీడియా కంట్రోల్ కీస్ ఉన్నాయి, నంప్యాడ్ ఉంది ఫుల్ సైజ్ కాబట్టి, అండ్ రిస్ట్ కూడా ఉంది దీనికి. బట్ ఒకటే ప్రాబ్లం ఏంటంటే ఆ ముషీ మెంబ్రేన్ కీబోర్డ్ ఫీల్ అయితే ఉంటుంది. ఈ సౌండ్ చూసుకోండి. సో, చూసారు కదా ఎంత షార్ప్ సౌండ్ ఉందని. స్టెబిలైజర్కి అయితే ర్యాట్లింగ్ కూడా చాలా ఎక్కువగా ఉంది. సో, మనం ఈ కీ పుల్లర్ని యూజ్ చేసేద్దాం. కీ క్యాప్ పుల్లర్ని యూజ్ చేసి మనం ప్రతి కీ క్యాప్ని అయితే రిమూవ్ చేద్దాం. కొంచెం డిఫరెంట్గా ఉంటుంది ఇది మెకానికల్ కీబోర్డ్స్ తోటి కంపేర్ చేసుకుంటే. జస్ట్ సిమిలర్గా అయితే ఉండవు. సో, ఇక్కడ మీకు చూపిస్తాను. ఒక కీ క్యాప్ పుల్ చేశాను కదా. సో, ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి స్టెమ్ అనేది ఆ కీ క్యాప్కి ఏదైతే ఉంటుందో అది చాలా డిఫరెంట్. అండ్ ఒక మెంబ్రేన్ కీబోర్డ్కి ఒక మెంబ్రేన్ కీబోర్డ్ కూడా ఇది డిఫరెంట్ ఉండొచ్చు, ప్రొప్రైటరీగా కూడా ఉండొచ్చు. బట్ ఎలా ఉన్నా ఆ మధ్యలో రెక్టాంగులర్ షేప్ హాలో బాక్స్ అయితే ఉంటుంది. జస్ట్ కొంచెం కాంటాక్ట్ పాయింట్స్ అవి ఇవి చేంజ్ చేస్తూ ఉంటారు. అండ్ కీబోర్డ్లో చూసుకుంటే ఈ విధంగా ఉంటుంది. కొంచెం డర్టీగా ఉంది, ఏమనుకోవద్దు. 7 to 8 months యూజ్ చేయలేదు. సో, ఆ డర్ట్ని మైండ్లో తీసేయండి. ఒకసారి కీ క్యాప్స్ అన్ని పుల్ అవుట్ చేసిన తర్వాత క్లీన్ చేయడానికి అయితే ట్రై చేస్తాను. బట్ క్లీన్ చేసిన తర్వాత కూడా నేను జస్ట్ మీకు ఇది డెమాన్స్ట్రేట్ చేస్తున్నాను. నేనైతే పర్సనల్గా అయితే యూజ్ చేయను. ఇప్పుడు కీ క్యాప్స్ అన్నీ అయితే రిమూవ్ అయితే చేసేద్దాం. అన్నీ రిమూవ్ చేసే టైంకి ఫార్వర్డ్ చేస్తే బెటర్ అనుకుంటాం. మీకు కీ క్యాప్స్ రిమూవ్ చేయడమే చూసి బోర్ కొడుతుంది. సో, ఇప్పుడు అన్ని కీ క్యాప్స్ రిమూవ్ చేశాను. నేను ఓన్లీ ఆల్ఫాబెట్స్ యూజ్ చేస్తున్నాను కాబట్టి ఓన్లీ ఆల్ఫాబెట్స్ అండ్ స్పేస్ బార్కి మీకు డెమో ఇచ్చి చూపిస్తాను. అండ్ ఇప్పుడు టిష్యూ పేపర్ అదంతా తెచ్చుకొని క్లీన్ చేయడానికి అయితే ట్రై చేస్తాను. ఇవి మెంబ్రేన్ కీబోర్డ్స్ కొంచెం డిఫికల్ట్గా ఉండొచ్చు క్లీన్ చేయడానికి. ఎందుకంటే మీరు చూసుకోవచ్చు చాలా థిన్ గ్యాప్స్ అయితే ఉంటాయి. మెకానికల్ కీబోర్డ్స్కి అయితే స్విచ్చెస్తో పాటు కీ క్యాప్స్ కూడా రిమూవ్ చేసి అయితే క్లీన్ చేయొచ్చు. అండ్ అంతకుమించి ఇది డెస్క్ పైన ఉన్నా కూడా ఇంత డస్ట్ వచ్చేది కాదు. బట్ నేనైతే దీన్ని స్పెసిఫిక్గా ఒక కబోర్డ్లో పెట్టేసి మూలబడేసి వదిలేసాను కాబట్టి ఆ కబోర్డ్లో దుమ్ము అదంతా చాలా పేరుకుపోయింది దీంట్లో. సో, ఇప్పుడు యూజ్ చేసేవి చూసుకుంటే ఈ లూబ్ అయితే యూజ్ చేస్తాం రెక్టాంగిల్ స్టోర్ నుంచి. అండ్ ఈ సన్న బ్రష్ అయితే మీరు యూజ్ చేయొచ్చు. సో, లూబ్ని అయితే ఓపెన్ చేసేద్దాం బాక్స్ అయితే. ఈ మోడిఫికేషన్ మొత్తానికి కూడా మీకు చాలా తక్కువ అయితే యూజ్ అవుతుంది. ఇది 3 ml బాటిల్ అనమాట. ఇది 800 రూపీస్ అవుతుంది. బట్ ఈ 3 ml బాటిల్ మీకు ఆల్మోస్ట్ ఒక 1 or 2 years వస్తుంది. మీరు ఇయర్లీ 2-3 టైమ్స్ మీరు మోడిఫికేషన్స్ చేసుకున్న కీబోర్డ్స్ బిల్డ్ చేసుకున్నా కూడా. సో, అది మనకి లూబ్ కాస్ట్ సంబంధించింది అయితే బ్రష్ అయితే 10 రూపీస్ అంతే. సో, కొంచెం లూబ్ తీసుకొని మీరు ఆ రెక్టాంగిల్ ఏదైతే ఉందో స్క్వేర్ ఏదైతే ఉందో దానికి ఆల్ 4 సైడ్స్ లోపల సైడ్ వాల్స్ ఏదైతే ఉంటాయో కీ క్యాప్ దాన్ని టచ్ అయ్యి దాని మీద స్లైడ్ అవుతూ ఉంటుంది కదా. సో, ఆ 4 కాంటాక్ట్స్ పాయింట్స్కి ఏంటంటే జస్ట్ ఈ లూబ్ సన్నగా అప్లై చేయండి. చాలా థిన్ కోట్ అప్లై చేయాలి. ఇప్పుడు మీకు చూపిస్తాను ఎంత యూజ్ చేయాలని చెప్పి. నేను యూజ్ చేసేది వచ్చి ఒక పీ సైజ్ చాలా చిన్నదనమాట. మీరు ఇక్కడ చూడొచ్చు. అంత తక్కువ అమౌంటే సరిపోతుంది. ఎక్కువ అప్లై చేస్తే ఏంటంటే చాలా ముషీ ఫీలింగ్ అయితే వస్తుంది. మీకు క్రిస్ప్ ఫీలింగ్, ఒక మంచి
స్మూత్ ఫీలింగ్ రావాలంటే ఎక్కువ అప్లై చేయొద్దు. చాలా థిన్ కోట్ అయితే అప్లై చేయండి. సో ఇప్పుడు స్టెబిలైజర్ కూడా చూసుకుందాం. స్టెబిలైజర్‌కి మనకి ఆ మెటల్‌ది ప్లాస్టిక్ క్లిప్స్‌తో ఎక్కడైతే కాంటాక్ట్ అవుతుందో ఆ పాయింట్స్‌లో మీరు ఈ లూబ్‌నైతే అప్లై చేయండి. అదే ఇప్పుడు ఏం చేస్తుందంటే రాడ్‌కి మధ్య అండ్ ప్లాస్టిక్ క్లిప్స్‌కి మధ్యలో ఉన్న గ్యాప్‌ని ఈ లూబ్ అనేది క్లోజ్ చేసేస్తుందనమాట. సో ర్యాటిల్ అవ్వడానికి దీనికి అక్కడ ఎక్స్ట్రా గ్యాప్ ఉండదు ఆ తర్వాత. సో అందుకని చెప్పేసి మనం ఎక్కడైతే గ్యాప్స్ ఉన్నాయో ఎక్కడైతే మనకి ప్లాస్టిక్ క్లిప్స్ ఉన్నది మనకి ఆ మెటల్ దాన్ని హోల్డ్ చేసి పట్టుకుంటున్నాయో ఆ కాంటాక్ట్ పాయింట్స్ ప్రతి దాంట్లో మనం అప్లై చేసుకుంటే మనకి మంచిదనమాట. ఆ తర్వాత మనకి ఈ రాడ్‌కి ఎండింగ్స్ కూడా ఉన్నాయి కదా! ఆ ఎండింగ్స్‌లో కూడా మనమైతే అప్లై చేయాల్సి ఉంటుంది. దాన్ని రాడ్ అని ఎందుకు అంటున్నాను? దాన్ని మెటల్ క్లిప్ అంటారు, స్టెబిలైజర్ అంటారు. మెంబ్రేన్ కీబోర్డ్స్‌లో దాన్ని ఏమంటారో తెలీదు. బట్ దానికి ఎండ్స్ ఉన్నాయి కదా! ఆ ఎండ్స్‌లో కూడా అప్లై చేయాలి. ఎందుకంటే మనకి స్పేస్ బార్ వచ్చేసి స్పేస్ బార్‌లో కూడా 2 క్లిప్స్‌కి ఇది క్లిప్ ఆన్ అయితే అవుతుంది. మీకు చూపిస్తే అర్థమవుతది. సో వీటికి కూడా మీరైతే లూబ్‌నైతే అప్లై చేసేసేయండి. ఈ స్పేస్ బార్ మీకు ర్యాట్లింగ్ ఎఫెక్ట్ లేదు అంటే ఎక్కువ ర్యాట్లింగ్ సౌండ్ రావట్లేదు అంటే మ్యాండేటరీ కూడా కాదు. బట్ ఒకవేళ మీకు ఎక్కువగా ర్యాట్లింగ్ సౌండ్ వస్తుంది అంటే డెఫినెట్‌గా మీరు ఈ స్టెప్ చేసుకుంటే చాలా బెటర్ ఎక్స్‌పీరియన్స్ అయితే వస్తుంది. కొంచెం లాంగర్ ప్రొసీజర్ అంటే నేను ఎక్స్‌ప్లెయిన్ చేయడం కొంచెం లాంగర్‌గా కనిపిస్తుంది. బట్ మీరు చేసేటప్పుడు ఇంత లాంగ్‌గా స్ట్రెచ్డ్ ఔట్ అయినట్టు అనిపించదు. వాయిస్ ఓవర్ ఇస్తుంటేనే నాకే అనిపిస్తుంది ఎంత లాంగ్‌గా ఉంది ఏంట్రా అని. సో ఇక్కడ చూసుకుంటే మనకి కీ క్యాప్‌లో ఆ గ్రూవ్స్ ఉన్నాయి కదా! కార్నర్స్‌లో ఆ గ్రూవ్స్‌లో ఆ స్టెబిలైజర్ అనేది ఫిట్ అవుతుందన్నమాట. సిట్టింగ్ అవుతుంది. ఇట్లా అటాచ్ అవుతుంది. సో ఆ గ్రూవ్స్ లోపల కూడా నేనైతే లూబ్రికెంట్ అయితే అప్లై అయితే చేస్తున్నాను. సో 2 సైడ్స్ 2 క్లిప్స్ అయితే ఉంటాయి. ఆ 2 ఎండ్స్ అటాచ్ అవ్వడానికి. సో ఆ 2 సైడ్స్ అయితే అప్లై అయితే చేసేద్దాం. ఫస్ట్ సైడ్ అయితే అయిపోయింది. సో రెండో సైడ్ కూడా మరీ ఎక్కువ కూడా అవసరం లేదు. మోడరేట్ అమౌంట్ అంతే. మరీ ఎక్కువ ఉన్నా కూడా మీకు ఇందాక చెప్పినట్లుగా ఒక ముషీ ఫీల్ అయితే వస్తుంది. కొన్నిసార్లు స్టెబిలైజర్స్‌తో డేంజర్ ఏంటంటే అవి స్ట్రక్ అయిపోయినట్టు అతుక్కుపోతూ ఉంటాయి కూడా. సో అది దానితోటి వచ్చిన ప్రాబ్లమ్ అనమాట. ఇప్పుడు కీ క్యాప్‌ని అయితే సెట్ చేసేసేద్దాం. అండ్ ఆ తర్వాత మీకు సౌండ్ టెస్ట్‌లో చూపిస్తాను ఇదంతా ఇంప్రూవ్‌మెంట్ వచ్చింది అని చెప్పి. ఇంకా నెక్స్ట్ మోడిఫికేషన్ వచ్చేసి మనం ఫోమ్ బోర్డ్ ఏదైనా ఉంటుంది, చిన్న ఫోమ్ మీరు చూసుకోవచ్చు, స్పాంజ్ లాంటిది ఏదైనా మెటీరియల్ ఉంటే దాన్ని చిన్న చిన్న పీసెస్‌గా అయితే కట్ చేసుకోవాలి. ఇది ఎందుకంటే మనం ఈ చిన్న చిన్న పీసెస్ని కీ క్యాప్స్లో ఉన్న మనకు ఆ రెక్టాంగులర్ హోల్ ఉంది కదా, దాంట్లో అయితే ఇన్సర్ట్ చేయబోతున్నాం. ఎందుకంటే ఆ షార్ప్ ఫీలింగ్ ఏదైతే ఉందో అది కీ క్యాప్స్ హాలోగా ఉండడం వల్ల వస్తుంది. సో ఇదేంటంటే ఆ సౌండ్ని కొంచెం డ్యాంపెన్ చేస్తుంది. సో కొంచెం టాకియర్ అండ్ థిక్కర్ సౌండ్ అయితే వస్తుంది మీకు ఆ షార్ప్గా టింగ్ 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 అని రాకుండా. సో ఇప్పుడు చూసుకోవచ్చు ఈ జస్ట్ ఒక ఫోమ్ పీస్ని తీసుకొని దాన్ని రౌండ్ అప్ చేసేసి మనకు దాంట్లో ఆ హోల్లో ఇన్సర్ట్ చేయడమే, దూది పెట్టినట్టు అయితే ఉంటుంది. అండ్ ఆ తర్వాత మనకు ఆ బ్రష్ ఎండ్ అయితే ఉంటుంది కదా, దాన్ని తీసుకొని దాని లోపల నెట్టేసేద్దాం. బట్ ఈ ఎగ్జాంపుల్లో నేను చూపిస్తున్నప్పుడు కొంచెం ఫస్ట్ కీ క్యాప్కి ఎక్కువ స్పాంజ్ అయితే యూస్ చేశాను. యూజువల్గా ఇంత డిఫికల్ట్గా అయితే ఉండదు స్పాంజ్ని ఇన్సర్ట్ చేయడానికి. సో మీరు కొంచెం లెస్సర్ క్వాంటిటీ అయితే యూస్ చేయండి. ఇప్పుడు మిగతా వాటన్నిటికి కూడా నేనైతే ఇన్సర్ట్ చేస్తాను స్పాంజ్. సో ఇప్పుడు మీరు చూసుకుంటే ప్రతిదీ మాడిఫై అయితే చేశాను. సో ఇప్పుడు సౌండ్ డాంపెనింగ్ ఫోమ్ కూడా ప్రతి కీ క్యాప్కి అయితే ఉంది. సో ఇప్పుడు మనం కీ క్యాప్స్ తీసుకొచ్చేసి ఇన్స్టాల్ అయితే చేసుకుందాం. దానికి ముందు అరేంజ్ చేసుకుంటున్నాను లెటర్స్ అన్నీ. ఓకే, ఇప్పుడు కీ క్యాప్స్ని తీసుకొచ్చేసి మనం అటాచ్ అయితే చేద్దాం. అండ్ ఈ ప్రాసెస్ కూడా మళ్ళీ నేను ఫాస్ట్ ఫార్వర్డ్ అయితే చేస్తాను. ఎందుకంటే మళ్ళీ ప్రతి కీ క్యాప్ ఇన్స్టాల్ చేయడం చూపిస్తే మళ్ళీ మీకు బోర్ కొట్టి ఇక్కడ వెళ్ళిపోతారు. ఇప్పుడు సౌండ్ టెస్ట్ అయితే చూడండి అయిపోయిన తర్వాత ఫుల్లీ. ఓకే. సో చూసారు గదా! అది మనకి మోడిఫికేషన్ పార్ట్ అయితే. డిఫరెన్స్ అయితే లేదని చెప్పను. డిఫరెన్స్ అయితే చాలా ఉంది. అట్‌లీస్ట్ మనం ఫోమ్ ఇన్సర్ట్ చేసిన దానివల్ల చాలా వరకు ఆ సౌండ్ అనేది పోయింది. ఆ క్లాకీ ఫీల్ అనేది పోయింది. అండ్ స్టెబిలైజర్ సౌండ్ కూడా మీరు అబ్జర్వ్ చేసినట్లయితే ఆ ర్యాట్లింగ్ సౌండ్ ఏదీ లేదు. అండ్ దాంతో పాటు మనం దాంట్లో లూప్ అప్లై చేసాం కాబట్టి మీకు బయటికి వినిపించకపోయినా కూడా కీ ట్రావెల్ అనేది చాలా స్మూత్‌గా ఉంటది. ఆ రబ్బరీ రెసిస్టెన్స్ అదంతా ఏమి ఉండదు. సో క్లిక్ చేసినప్పుడు కూడా ఏందంటే కీ స్విచ్‌ని ప్రెస్ చేసినప్పుడు ట్రావెల్ అనేది చాలా స్మూతర్‌గా ఉంది.
ఉంది. ఓవరాల్ ఇది నేను చూసుకుంటే ఒక టాక్టైల్ మెకానికల్ కీబోర్డ్‌ని రిసెంబుల్ చేస్తుందనొచ్చు. మరీ కంప్లీట్‌గా అలా కాదు. ఎందుకంటే వాటిలో యాక్చువల్ మెకానికల్ పార్ట్స్ ఉంటాయి. బట్ ఇది చాలా క్లోజ్‌గా వస్తుంది ఒక మెకానికల్ కీబోర్డ్ కనైతే చెప్పొచ్చు. మేబీ ఫ్యూచర్‌లో కుదిరితే ఒక సర్ప్రైజ్ బ్లైండ్ టెస్ట్ లాంటిది కూడా చేయొచ్చు. ఒకళ్ళకి ఒక మెకానికల్ కీబోర్డ్ ఇచ్చి అండ్ ఒక మోడిఫైడ్ మెంబ్రేన్ కీబోర్డ్ ఇచ్చి బ్లైండ్ ఫోల్డ్ చేసి ఒకసారి చూద్దాం. అది కూడా ఫన్ కోసం మీరు కావాలంటే చెప్పండి. బట్ ప్రస్తుతానికైతే మీ దగ్గర ఉన్న ఒక చీప్ మెకానికల్ కీబోర్డ్‌ని కూడా మీరు ఈ విధంగా అయితే కన్వర్ట్ అయితే చేసుకోవచ్చు. అండ్ ఇంకొకటేంటంటే ఇది అన్ని కీబోర్డ్స్ పైన వర్క్ అవ్వకపోవచ్చు. నాకంత ఐడియా లేదు. ఎందుకంటే కొన్ని మెకానికల్ కీబోర్డ్స్‌కి కీ క్యాప్స్ చాలా లో ప్రొఫైల్ ఉంటాయి. ఇప్పుడు నా దగ్గర ఉన్నదానికి చూసుకుంటే ఇవి ఆల్మోస్ట్ మెకానికల్ కీబోర్డ్ హైట్‌లోనే ఉంటాయన్నమాట. ఇది ఎక్కడ కెమెరాలో పట్టదు. సో ఈ కీస్ చూసుకుంటే చాలా హైట్ అయితే ఉంటాయి ఇవి. సో ఆల్మోస్ట్ ఒక మెకానికల్ కీబోర్డ్ ఉన్న కీ క్యాప్స్ హైటే ఉంటాయి కాబట్టి మేబీ దీనికి రిమూవ్ చేయగలిగానో లేదో తెలీదు. సో మెంబ్రేన్ కీబోర్డ్స్ ఏరియాలో అయితే కొన్ని చాలా థిన్‌గా అయితే ఉంటాయి. అవి రిమూవ్ చేయొచ్చా లేదా అనేది నాకైతే ఐడియా లేదు. ఒకసారి ట్రై అండ్ సీ అని అయితే చెప్తాను. అండ్ ఇంకోటి ఏంటంటే ఇది ఒక డిఐవై అండ్ డూ ఇట్ ఎట్ యువర్ ఓన్ రిస్క్ ప్రాజెక్ట్ అనమాట. సో మీ దగ్గర ఓన్లీ ఒక కీబోర్డే ఉంది అండ్ మీరు దాన్ని పాడు చేస్తే అఫోర్డ్ పాడైపోదు యూజువల్గా, చాలా తక్కువ రిస్క్ దీంట్లో. బట్ పాడు చేస్తే వేరేది అఫోర్డ్ చేయలేను లేదా వేరేది ఇప్పుడు కొనుక్కోలేను అనుకుంటే మాత్రం మీరు డెఫినెట్గా ఈ ప్రాజెక్ట్ని అయితే అటెంప్ట్ చేయొద్దు. డూ ఇట్ ఎట్ యువర్ ఓన్ రిస్క్. కాకపోతే చాలా తక్కువ రిస్క్ ఉంటుంది కానీ జరుగుతుంది కదా, అందుకని చెప్పి జస్ట్ బిఫోర్ మీరు చేసేటప్పుడే మెన్షన్ అయితే చేస్తున్నాను. సో ఇదైతే మనకి ఈ వీడియో అనమాట. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, ఇలాంటి వాటి కోసం సబ్స్క్రైబ్ చేయండి. మళ్ళీ వచ్చే వీడియోలో కలుద్దాం.